హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి శిఖరా స్కిల్ సెంటర్ ఎక్కడ అనేది చాలామంది అడుగుతున్నారు కాబట్టి ఈ వీడియోలో మీకు అడ్రస్ అనేది సెండ్ చేస్తున్నానండి. బోర్డు మీద ఉన్నట్టుగా నెంబర్కి కాల్ చేసినా కూడా మీకు అడ్రస్ చెప్తారు మేడము. లేదు అనుకుంటే డైరెక్ట్గా వచ్చే వాళ్ళకి జోహార్ కాలనీ నారాయణ కాలేజీ వెనకాల బిల్డింగ్ అండి. ఇది ఆల్రెడీ ఈరోజు క్లాసెస్ స్టార్ట్ అయింది. బేసిక్ జరుగుతుంది కాబట్టి ఈ 2-3 డేస్లో అప్లికేషన్స్ తీసుకోబడతాయి కాబట్టి ఖచ్చితంగా వచ్చే వాళ్ళు ఉంటాయి. ఈ 3 డేస్లో మీరు ఇచ్చేయండి. ఇక్కడ నెంబర్ ఉంది కదా అండి, నెంబర్కి కాల్ చేసినా పర్లేదు, మీరు రిజిస్ట్రేషన్ చేసుకుంటారు. ఒక ఆధార్ కార్డు, 2 పాస్ ఫోటోస్ తీసుకొని రండి. అంటే మామూలుగా 2 months కోర్స్ అండి. ఇది 2 months కోర్స్ అంటే మామూలుగా 18 to 45 లోపు ఎవరున్నా కూడా తీసుకుంటారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు రండి. వాళ్ళ బేసిక్లో బోర్డు మీద చూపిస్తున్నట్టుగా హెమ్మింగ్ బేసిక్ క్లాసెస్ అయిపోయాయండి. కాకపోతే మళ్ళీ కూడా రేపటి నుంచి మళ్ళీ వాళ్ళకి కొత్తగా వచ్చిన వాళ్ళకి కూడా మళ్ళీ బేసిక్ చెప్తాము.